안녕하세요 에이핑크입니다 이번에 저희가 미니앨범 오지 핑크러브로 돌아왔습니다 이번 앨범을 통해서 저희가 기존에 보여줬던 이미지와는 조금 다르게 성숙된 이미지를 보여드릴 수 있을 것 같습니다 저희 이번 미니앨범 핑크러브의 타이틀곡 Love는요 힙합적인 요소가 가미된 댄스곡이지만 아련한 첫사랑의 이미지가 떠오르는 슬픈 가사와 멜로디가 포인트입니다 여러분들께서도 따라하기 쉬운 안무 포인트를 조금 알려드리려고 하는데요 첫 번째 안무는 블라인드 춤이라고 5,6,7,8 기억하나요? 우리 함께 했던 시간 I'll be in love 두 번째 안무는요? 하나, 둘, 셋 이제는 가끔 생각나는 그때 I'll be in love 많이 사랑해주세요 첫 트랙부터 마지막 트랙까지 5개의 곡이 준비되어 있고요 마음 한켠 따뜻해짐이 준비되어 있으니까요 에이핑크 앞으로도 많은 사랑 부탁드립니다 지금까지 에이핑크였습니다 감사합니다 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 감사합니다